錢賺飛機。𠊎這賺差毋多batik，batik Malaysia batik啊，batik Air。啊，過來仰个Air Asia，過來Malay Air，還有幾天來啊，OK。𠊎刷到你錢。9000。Tapi nya memang 9000嘛，係啊，𠊎無做懵懵好看咯。你兜生敢帶兵啊？𠊎Selangkau pun sakit 𠊎kampung个吼。佮𠊎共下讀書个同學，後生後生有時啊。佢歲數个樣38歲，毋會salah小聲。𠊎這隻babe𠊎請上个，𠊎看到佢了。Hello, babe。𠊎請你上babe。Cintaku sayangku。無好，𠊎把佢發个。Felicia，hello。咩你都毋會敢上啊，babe？𠊎也會對你毋好，你惜𠊎無？你毋惜𠊎時，你愛講哦，該下時𠊎分人惜走時，你莫刺激哦。係無啦？佢還講佢毋知啊，佢還講佢毋知啊，用佢pelawan定定。啊，tapi還講該生日毋係pelawan先啊，兩萬啊，啊，係毋係佩服个話？係無啦？你還你敢對𠊎講，講算了話，𠊎係pelawan定定講啊，ya oke，aku percaya。Kalau 毋係先啊，啊？啊，吂好講先話。Ya。啊，所以算了，算了。哎喲，𠊎無放台啊，哦，但係𠊎放台，pasang tangga tu。𠊎pasang tangga。Mary，Mary，初見姐姐，Mama Mustafa, selamat malam. Sudah makan apa belum, 姐姐? Apa kabar? Tapi呢，𠊎恁久無看見，但係啊，台灣曉拍了，曉出咯。瀟灑啊，係無？小龍，小龍，火係無？哦，係火龍啊，應該無知小龍啊。該生日佢媽pasti分佢斬佢，佢媽小妹吼，佢媽恁樣小妹。阿飛小妹，養你條龍子啊！驚講你龍子啊，恁惡。Hello, bro。阿咪，hello。啊，你想愛尋多少愛做啊？尋上來多少？哎喲，阿金鐘，你睡目嘛？啊？啊？康生生。哦，師傅，虎曼，apa kabar？38歲个細漢，細細又講講笑了，會死了。剛才共下讀書个同學，樣睡目睡死啊都。Lisa Lim. Sifu masih ada, kirain dia nggak ada, sorry. Sifu masih ada, kirain dia nggak ada. Maksudnya? Oh, Sifu tetap ada lah. Kalau saya tidak ada, berarti saya sudah selamat tinggal. Tapi nggak mungkin. Di dalam neraka itu, raja neraka suruh saya pulang sudah tiga kali. Dia suruh saya jangan masuk. Waktu saya belum sampai. Saya tiga kali sebenarnya. Raja neraka kong, "Kamu balik aja deh. Kamu nggak cocok tinggal di sini, kamu harus di dunia, menikmati dunia. Kau sini sengsara," katanya. "Tapi saya tidak ada dosa." "Iya, memang," katanya. Nah, 這係就喲。人呢 hidup dan mati, ada hidup pasti ada mati, tapi waktu belum mati nggak mungkin bisa mati. Kalau waktunya mati, tidur pun bisa mati. Nah, itu namanya takdir kehidupan manusia. Otomatis dia pergi sendiri. Kalau saya tidak mati, tabrak tidak mati, bakar tidak mati, minum racun Baygon tidak mati, anggap vitamin A, B, C, tetap hidup. Nah, itu belum mati, itu namanya takdir kehidupan. Cah, jadi manusia tuh jangan sakit hati. Hatinya jangan sakit. Boleh sakit gigi daripada kamu sakit hati. Tapi sakit gigi nggak bisa makan ya. Kalau sakit hati kan bisa makan. Kadang-kadang kan, aduh, ngai sakit hati gara-gara amai. Hei, bodoh, amai dunia ni banyak, bukan satu, goblok betul. Amai itu banyak, bukan satu. Sini lubang tak ada, masih ada lubang lain. Ya, putus cinta nangis, bapak kau mati kau tawa, kurang ajar kau. Putus cinta nangis, tidak mau makan, kesel, sedih, ya kan? Kalau mamanya mati, ah, cepatlah dapat warisan, gimana betul dong. Bukan ikut duka cita, malah senang dapat warisan. Kan ada kayak gini. Hah? Kalau dia putus cinta, aduh, tidak bisa makan. Ya, jadi gila tuh minum Baygon. Manga朋友樣啊，該老婆買佢食老鼠藥。在都在，當地被困落去啊，困落去，佢就吞落去哦。死哦，佢那个老婆會倒轉，ujung-ujung死啊。啊，啥事？老鼠藥你哪會食恁啊？頭路做得呢，該老婆欸，毋會去。Kalau bini tidak mau, ya udah, kamu sadar, berarti kamu ada kekurangan atau kurang gede apa kan, tidak tahu. Karena istri tidak mau kamu, berarti kamu sadarlah, jangan, aduh, sedih, bini aku tidak mau. Kalau bini udah berubah, kamu jangan balik lagi. Ya, apalagi selingkuh, udah kasih dia aja kalau dia mau. Apalagi bini kita tuh usir kita begitu, kamu jangan kembali deh, kamu jadi lelaki harus gentleman, jangan kayak Superman nangis deh. Jadi muka kayak babi lu, maluin-maluin cowok aja kalau laki kayak gitu. Malu-malu cowok aja. Kalau lihat, nya 老公會毋愛你， ya kan? Ah, 你都毋會pusing jiwa. Belum tentu bini kamu itu belum bawa kematian, itu belum tentu bini kamu, otomatis bisa ambil orang lain. Ya kan? Aku soji ada bini tuh ada mantannya. Bini ada mantan, betul. Presiden aja ada mantan, apalagi bini. Hah? Nah, kalau anak tidak ada mantan, anak tetap anak. Kakek tak ada mantan, kakek tak ada. Mantan ibu tak ada, mantan bapak tak ada, mantan istri ada. Aduh, mantan bos ada. Halo, no comment, where you work? Where you welcome? Where you welcome? Baru sampai nih. Ini gangguan apa nih? Tak bisa naik ya, nih. Jemput penghantar. Silakan kau. Halo, selamat malam. Apa kabar? 你們恁強，恁強。啊，Halo。 哎呀，你jaringan恁靚，恁謝。 啊，毋會啊，毋會謝哦，拜拜。 謝啊，咪弄弄啊，硬硬硬，出個謝啊，一直。 啊，會謝啊，會謝啊。 毋會啊，毋會啊。 啊，禮拜，禮拜，日無講，哎，無食飯，禮拜五日也客亂。 Jadi買節目哦，怎樣？ 今日个節目了，biasa-biasa aja，𠊎tetap都還做事，tetap尋鐳。啊，因為𠊎知道2026年个恁難騙出啊。恁難騙出啊，比較阿姐阿姐，這個咪變恁，這個無錢哦。 你結婚話，該你 哦。哎，結婚咯。Eh, aku tak pernah menyakitin orang, saya ngomong sendiri ya. Aku bilang tahun 2006 ini, ya, susah kita mau tipu orang, otomatis ya kita mau cari duit gitu loh. Memang. Ya. Hari itu Aceh, 香港ada udah pintar, susah kita mau. 𠊎老了香港个阿姐，恁真哦，老毋到，老拜託，gimana caranya ya, susah benar sekarang ya. 愛講，幾百米啊，係阿樣，阿樣。 Dulunya, dulu講𠊎sakit哦，anu penyakit. Sakit pun lu lain sakit. 多呀。 𠊎用到200樣 个。𠊎最多150啊。 好咩好？ 啊？拜拜，拜 拜。𠊎斷了，真的，我來帶來。 拜拜。你香港啊？呢度咪會恁真个話，無該騙到个話。 你無帶啦，你等於。你無祝福，買千幾要求你無帶樣啊，你會講無？ 這，係吧？ 有人無？節目樣啊，哎呀，無，出門樣啊。 哎呀，那無真啊，無帶啊。 你無帶樣啊。 你無帶。 你坐無帶啊，你無帶啥錢，真你無帶帶，帶了也無，𠊎這本別個，好啊，𠊎這本別個人就帶落去了，每個變哪帶， 哦， 該本哪本把人講，拿了，然後就把來講个講， 硬硬个，所以講， 跟前姐个老闆， 你都無哪帶。 係話係話，你還會拍電啊，翻上拍電，拍電拍電翻上。 來。 Hati, hati. Oke, mak ini sinyal memang. 毋係，𠊎同你講啊，2026年啊，這會變恁真啊，bingung啊，恁pintar gitu咯。無恁乖啊，𠊎講𠊎不差錯啊，哎呀，這個用啊，都念毋到了死啊。這係會餓飯，𠊎知道，一定都餓飯。係話，像2019年啊，2008年了，該兜香港啊，這個錢，該个你下就恁難咯。真難啊。哎，你要mana cara gitu咯。Gimana ya, supaya bisa memancing itu apa tuh, supaya bisa memancing, bukan buaya ya. Buaya tuh kalau mancing dia pasti kena gigit. Mancing ayam, memancing ikan arwana. Eh, Amel. Amel baru kisin ngai Amel, Amel. Mel, kalau tidak suka sama saya, udahlah, kamu jangan bilang tidur. Ya kan? Terus terang aja, Mel. Iya. Kalau soal duit, ya, belum ketemu kamu suruh saya kirim duit buat kamu, oh, maaf dulu. Ya kan? Nah, saya bukan, saya ya punya uang ya, kalau kita itu belum saling mengenal, cuma hanya di media sosial, saya 2026 ini bukan cowok yang bodoh gitu loh. Iya, susah lah. Kamu mau pancing buaya darat ini ya, buaya darat susah, susah pokoknya giginya banyak. Pokoknya giginya banyak. Ah, susah pancing. No comment, oke. Oke, silakan naik. 你先先按這落去，掉價講哦。等下，等下，𠊎壓咗落去，掉價。 應該。 按擺啊，按擺啊。 仲係上次對吧？ 喂。 你下啦。 等下，等下。 你全部自家，我一行人就講價，也毋講誒。真正係你也毋講誒，講啊。啊。 搞無價，搞。 等下，等下，掉價嘛，𠊎搞我來先。Kamera見到了。OK。喂，有个。落擺到你毋想那個毋靠靠還太雞掰，落擺你真真个。想那個會靠，你弄到你那個會，早早毋靠，暗暗毋靠，人想那你都靠。哎呀。人這𠊎同你講這，人為到，人為到錢死个人啊，這个就最愛个人啊。人為到錢啊，這人為到隻烏白空个死个，這个就最愛世界上啊，這个烏白都錢到恁樣个。啊，過來人為嘴死个，乜恁樣个。因為該世界上个嘴咧，你愛長愛短愛細愛大有啊有啊。人家都無因為有。會相衝了了，啊？ 這樣毋通啊。 啊，佢後背會分人攬等佢去攬，佢嘴會分人夾等佢去夾。 愛會識啦。 啊，berarti佢个後背都有用。超無落擺。啊，佢後背都有用之時啊，你兩班球佢這个毋會聽你啊。啊？啊，到佢老公个嘴有用之時啊，這條理來計來啊，有用之時啊，嘴啊。這個咬咬嘴啊。 這個有好買，有好用。 Ini mati ini tuh berisik. Nah, nanti kalau cakap. 喊到有用之時就吱粒嘴啊，無用之時就咬咬嘴啊。啊，nasi goreng。Hah? Apanya? Iya, ada yang minta permintaan itu. Oh, itu tidak sembarangan kita. Itu tidak kenal. Kita tidak sembarangan kasih orang. 有用之時就吱粒嘴啊，無用之時就咬咬嘴啊。因為人家，因為有个下背个刺激呀。Ayo, aku punya barang sudah pergi. Mau harap dia kembali susah. Kalau barang kamu sudah pergi, kalau kamu ajak dia kembali, kalau nasi udah dibuang, ambil kembali lagi, pasti tidak enak dimakannya. Kenapa kamu harus mau makan nasi yang basi? Masaklah nasi yang baru. Otomatis kamu pakai sambal jadi pecel lele, kan enak. 老伯，你咪開个老伯。開咩啊？ 啊，不知道恁樣啊，不知道恁樣，你莫講恁樣啊。 毋係，𠊎講你聽啦，該潤時這今日這，𠊎講你聽，tapi你無答案題啊，老伯，無答案題。 麼事？無，無，你吂講，你个弟弟，你講麼事？先𠊎看，𠊎看你寫到，𠊎看你寫到對無啦？ OK，OK，OK，OK。 人家寫到， 你𠊎吂講，你袂使，你知咧，你袂恁厲害。 無，先kira-kira啦。OK。 你莫講。 哦。你莫講𠊎聽。 啊，好，你 落擺落擺，𠊎都分你一支腳操，你好好改啦。 一支腳操好改，改一七。 啊，你莫改到你个腳咧，落擺咧。 腳操咪17咯。 啊。 17嘛。 啊。 好啊。 OK。啊，無時間，加兩下加就好了啦。𠊎分你一支腳操，你好好改啦，你莫改到你个腳。 好啊，好啊，𠊎出面真係你个猛猛打超，猛食超市。 欸，恁好吧？ 欸，賺八條八油打冷欸。 有做，搞memang hoki，爛招hoki啊。 那，𠊎乜講啊，hoki就該愛做啊，愛鐳就該愛做啊咧。 𠊎跟你講，老擺啲啊，2026年你到香港个阿姐啊，難騙了啊，愛買得𠊎做了啊，係講擺啲2019年，該錢該老錢才老啊，有一隻。了解嘛？你啊，完全無按該老啊，自家最想講哦，出得老毋到啊，你有半天啦。 係吧？ 係吧？ 殺到自家係樣个鐳个。 毋係，因為咧，鐳个毋使出汗啊，一下叫那個又會來的嘛。哎呀，哎呀，那不太痛我這，那我不拉屎，哎，就拿去太太痛啊，會死啊。該𠊎講𠊎買，該𠊎講𠊎地方个較貴个，你𠊎屙屎要緊了个，這錢出不成，我無害，有人我了。 你个鐳殺到有頭我啦，你無問佢啊？ 你个根本應該殺到，但係到啊，叫啊，你啊，𠊎个恁難人相信𠊎哇，毋知分好了啊，老闆。 你講。 啊。講實在，𠊎無買感覺，你罵你哦，老闆，𠊎愛請多多人量，𠊎跟你討人量，那老闆，𠊎敢罵你哦，老闆。 罵𠊎人家，罵𠊎人家，二罵𠊎都二苦啊，你知啊？ 係話，𠊎有得罵你，你這𠊎人，𠊎像𠊎恁苦，因為該香港啊，這𠊎無人可以贏了，贏。 你先講。 OK，拜。但是𠊎沒跟你咯。Kata-kata saya kalau bisa Anda mendengar, kamu pasti paham. Kalau Anda salah mendengar, itu bisa menyakitkan. Seperti cabai laut, kamu makin gigit, makin pedas. Gimana caranya? Pasti ada caranya. Halo, Susianti, selamat malam. Apa kabar? Semoga sehat selalu ya. Bulan ini, tahun ini bisa mendapatkan rezeki bulan 5. Emek baru tidak ada. Nah, ini, 𠊎个live店暫時吂好上恁多人先啊。Kalau ramai orang ini tidak bisa, kita terlalu ramai. Kayak kandang bebek, ep, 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 ep. Kayak kandang ayam, kok, kok, kok. Tuh banyak orang ngomongnya susah. Kita punya rep satu orang, dua orang itu bolehlah. Paling enggak satu orang, tidak mau banyak orang. Ya, kalau saya punya room, bukan room pelacur. Kalau pelacur penuh semua. 係咪，老闆？ 無，𠊎打真實話，打177150萬5萬話。 𠊎跟你講，該就真實，你跳過一先，𠊎跟你講。 啊。 2026年啊，到尾𠊎會恁難贏，你到香港啊，這類台灣啊，這類啊，𠊎真會往擺，𠊎个錢會騙，𠊎因為𠊎operasi啊，你話呀？ 𠊎乜講啊，講實在講，自家做个生事，做到好好壞壞，你無拉屎啊，你个社會上你無拉屎啊，你了。 對吧？ 啊，慢慢佢都會出錢啊。 老擺，老擺，你恁久，你𠊎分你點點開牌，你𠊎係會無事个，老擺，你無點點開𠊎牌好無？𠊎求你啊，老擺。 無咯，𠊎前期無開你个牌咯，毋會咯。我連𠊎恁無聽你兜恁呢恁呢，了解啥？所以講，直接無變，你看𠊎前多久無咧，變聽你兜恁呢恁呢，𠊎無用。𠊎知我恁咩路了無？ 這𠊎想你真啊，屙屎會屙金了啊，還有運勢之哇。屙屎會屙金了啊。𠊎最重要个人生个命會靚啊。蘭花咧，毋怕飛落豬屎糊啊咧，等人名聲靚，該个花會豬屎糊咧，又會變靚个咧。等人名聲靚啊，該个花恁靚咧，會落豬屎糊啊咧，結果咧，你變臭風人啊。所以從等人名聲人真係講好來先啊。雖然𠊎說你看爺爺咧，tapi𠊎係叫爺叔分草爺頭，爺頭變爺咯，變走爺咧。Tapi今晡日咧，𠊎係收養來行个話落來。 你叫爺呢？ 哦，係哦，𠊎根本𠊎爺，𠊎都敢講𠊎爺哦，𠊎爺𠊎無搣人，𠊎無出人，𠊎爺𠊎自家𠊎爺，樣啊，𠊎無講𠊎，哦，爺就撇沙，害哦，撇沙騙哦，撇沙𠊎無。 媽，無名啊，我感覺反正這手不到爺在。 老拜，Tuhan enggak tidur. Maksudmu apa, Lina Liu? Tuhan tidak tidur. 哦，你Lina姐，佢个意思啊，該阿婆啊，該阿婆，你啊，Lina姐，佢兜巴生請佢食飯，搣了搣家，搣到累。 哦，老拜udah tahu。 上來，請佢上來，叫佢上來。請佢上來。 你聽姐姐，你聽𠊎講，你哪裡姐姐？ 怎麼樣？ 係講你養个狗啊咧，佢永久佢看到你咧。Kamu pelihara anjing, kamu kasih dia makan, kamu seumur hidup dia melihat kamu, pasti dia punya ekor ada goyangnya. Kalau kamu pelihara manusia tidak ada telinganya, ujung-ujung dia gigit kamu. Tahu nggak? Tadi ya? Ini. Di sana, eh? Oh, Lina姐姐哈。OK, OK. OK, Lina姐姐，你莫走哦，𠊎請你bintang tamu。OK, silakan naik，姐姐。 Kita出去。 I love you。𠊎係tetap𠊎 I love you，𠊎Lina姐姐，你袂記得𠊎算你个名。你分𠊎100千都𠊎感謝你哦。分𠊎100千哦。 無啊，你𠊎講个，你啊，往擺算你放假落擺到最開頭咧，你知𠊎講到你不發嗎？你下底啊，M M咩咩係麼个，毋記得。𠊎人你本身來看啊，無你就係𠊎做大個真，你問𠊎咧，你兩隻來說都好。有啲阿沙養𠊎就愛問𠊎。無你就來看到，你本身，你真真哦，就。 老拜到樣，老拜到樣，愛休息。 啊，老拜到你愛該樣啊，幾百千不使。 OK。 你還真真，較最細路个世界了，𠊎無騙你啊，𠊎無講白話啦，係𠊎親喊𠊎阿媽咧，親喊啊看啊，看少啊，敢會多多人看，本身你放曉到啊。𠊎博上你放書啊，𠊎阿達，係𠊎親見人下邊，𠊎叫不上嘅，你看，𠊎做个多累你吧。 𠊎係本來未裝到，未你查清楚， 𠊎無騙你，哈，你講有多隻𠊎阿媽、𠊎老、𠊎倈、𠊎心臼啊，全部𠊎叫不上八個月啊，還毋記得，還毋記得看落拜到啊。你毋， 你講𠊎分你收聽哦，你講𠊎分你收聽，他來講。 𠊎現時啊，害彩落拜到有恁良心，𠊎也恁現。𠊎也，老師落拜到無見，你看𠊎真真現啊。 無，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 不是，你那個大尾个毋好講恁多啊，一條條个，你想恁多就會跌下來。 哎呀，Tuhan nggak tidur啊，你真真聽人緊啊，記得𠊎講个無？對啊。 係啊，tapi𠊎這阿姆，根本𠊎甲老拜到這memang。Ya, walaupun udah過去个事情，空个事情，自家分。 𠊎講實情話了，老實講，係該只是老拜到真真檢驗無得了，𠊎就Tuhan nggak tidur啊。老拜到做到10分鐘啊，10分鐘佢教訓你啊，你講話忒上網你知啦。那𠊎老實講个了，𠊎記得，𠊎做个10分鐘不使啦，不使了，全部𠊎基本个，喊佢看老拜到啊。 𠊎 nomor 啊，會隻 nomor，𠊎基本上分你。 𠊎毋使，𠊎不使毋使鐳啊，𠊎毋使minta不使，感謝你。阿妹，𠊎講真真啊，阿妹，你， 毋係，𠊎有話講真真，𠊎會飛嘛，該𠊎毋係反對啊，係吧？毋使感謝你了啦。𠊎做麼愛講啊？你真正Tuhan也知道咯，會分𠊎講哦，你幾擺落拜到佮上帝往上你啊？感謝天，你無機會好講誒。老實講，該支係上帝往真係會吂恁樣恁順望。呀，你上帝往毋係嫌你了，本來你無忒分順望風聲之時啊，Tuhan也知道啦。 好了，哎，仰个阿妹，阿妹，𠊎只要係食到風燈，來上啊，有了個分我拜到。 你喂，你吂有啊，該有個比你高高，該毋係站咩？ 啊，哥，𠊎電腦貼低你啊，𠊎電腦。 你敢講愛去讀啊，𠊎風聲MSc呢啊，langsung啊，𠊎毋收pulsa，𠊎HP店𠊎utang pulsa。這厲害樣蠻少啊，你知嘛？你pulsa你厲害樣蠻少啊，蠻个來的啦。 每次他的時間差清楚就爆出來啊，沒啊。 𠊎老實講，你天下Tuhan sayang𠊎嘛，分𠊎講出來，該老拜到的啊。佢這結果係要八一番啊，那都講講講，𠊎心肝肚喏，這老拜到係減減無多變，𠊎啊，無買現啊，吂知佢老拜到係心肝真正mantap有啊，makanya佢曉做頭家了。 𠊎無多fit，人家去做啊，媽媽。 係吧？老實講。 Tapi老拜到這，老實講這，毋係這，自家个嚴重這，自家搭搭扶持佢啊。Karena kenapa？自家少欠佢有恩，自家會還佢恩啊。哎，老實講，你看。 哎，有呀，有呀，毋會，毋會，你機會就好了啦。老拜到𠊎掉你咩啊？按你無樣就好了。呀，呀，你愛曉樣嘛，Tuhan也知道啦，𠊎講，𠊎搭搭就做。𠊎無變你身上。你莫掉个咩就好了，你就成功了做生意啊。你睇。 𠊎莫掉个咩，𠊎莫掉个咩，𠊎破開嘛，恁樣就好了。 對對對對，嘛，老拜到，老拜到，你真正害在老拜到有樣个心啊！𠊎在啊，該恁感動老拜到了，佢無減也無得你的啦，吂你去教訓你啊，話你老拜到毋係壞心个人啊。對嘛？𠊎有看。 老拜到有意思係講，他問𠊎今日開个，𠊎開个，𠊎个叫啊，老拜到你無講啊，𠊎請𠊎叫个， 講了，無做啊，那錢無了。𠊎無小禮你啊，恁多年。 𠊎个叫啊，老拜到開，𠊎老拜到開，你叫啊，你叫啊。你問老拜有樣無啊？你問老拜。 𠊎少下八點个pulsa，到你還樣蠻少啊，个啥？老拜到。Kredit單啊，你都該發忒幾多？哎，5000啥款呢？500啥樣，𠊎毋記得。 5000。 5000，5000。 5000啊，啊！你這个pulsa，太少啊，你嘛，𠊎無騙你啊。 無，𠊎講太少啊，𠊎講5萬个老拜到都有樣嘛，𠊎講太少啊。 你又叫後悔，你才毋夠就話無了，殺手了。你愛記得𠊎講个，Tuhan也知道啦，無，對嘛？ 你還無搞个TikTok欸，你還係會上5萬，去上還都無搞欸，該个TikTok咧可能100千人可能可以啊。 哦，你敢還敢樣帶老拜到些，𠊎你親戚個強袂啊？ 無搞，無搞， 你會死啊，你知嘛？你等下Facebook个，麼你都千三哦，幾千啊？呀，𠊎草牌啊，草牌啊，一隻月毋會十條尾啊呀，20條个發啊，pulsa。呀，啊，拿對分𠊎，呀，𠊎毋會十條尾啊。 你草牌，該草牌啊，該一隻月个啲啊，一隻月个鹹菜啲草牌香个啲啊，來啊，快點看。 係啦，係啦，草牌。你無煩難當个啦，𠊎無騙你。老實講，老拜到無見面。 𠊎毋敢難當老拜到，𠊎還1600了，得啦。𠊎難當老拜到，啲老家頭那裡無燒水樣啊，摸了燒燒啊，頂到啊。 啊，你有煩想理想嗎？你該食該份無gratis啊，對嗎？搭搭會慢累啊，樣出啊。 係𠊎个老妹啦，慢累還毋會啊。 Yang老妹出个會煩你gratis分佢seumur hidup啊。 哎，哦，有講無？有講，你無調查老拜到啦。𠊎這阿妹个食飯，這真正个啦，得seumur hidup个，老實講啊。阿生𠊎還後生啊，𠊎曉得个食啊，無辦法啊，係嗎？ 係，阿妹，𠊎相信，𠊎乜相信。 啊，老妹話， 該老拜託个測試哦，老拜託个測試哦。啊。 𠊎信，黃麗花，𠊎信，𠊎tetap信啊。該人做，𠊎目珠假，無人到 你來辦啊，你也愛做，你也愛做該差了喂，𠊎講𠊎當買你會喊，買𠊎來養鳥，𠊎買兩鳥來養啊，𠊎分你食到死个，佢講，哎喲，人。 啊，對。 Seumur hidup。 係啦，真正做事係你話，無人看在。 啊，係啊。你做bengkel啦，做飛機場你做个bengkel啦，飛機場啊，做bengkel。係係係。 係啦，所以做啦，你較困難曉做。 姐姐，姐姐，你2026年啊，難騙出哦，你被按 係，有影，有影，有影。Tuhan nggak tidur，你聽好啦，無人怪了。天，天， 點點講个operasi，應該係本來汽車个，人都無結婚个呀，係嘛？ 使毋來啊，上帝話，買屎朏落沖，我使毋來啊。 𠊎點點講，𠊎屎朏落汽車啊，咧講个香港啊，這人咧，佢又無惹分𠊎啊，𠊎叫哦。 哎，那，你聽阿水金講啊，老拜託你老啊。 我本應該聽，𠊎聽你媽媽个嘛，情人會嘛，記得喂？你拿，你拿媽媽。 做麼？你先來先啦。 跟你啊。 哦，做麼？ 我同你見你嘛是，會做麼？ 𠊎無罵佢个。 𠊎聽下Facebook都係得到吼。 啊，Facebook，剛剛个人愛樣講的，莫翻講啦，該有講來講，該做麼个樣佢會會生啦，根本就錯个啊，你吂好大年啦，還兩隻月，佢係還愛罵等於罵去了。Tuhan nggak tidur，真个。而且講天色𠊎哦，bisa terjadi，佢罵𠊎，啊，𠊎乜知啊，毋會見人罵𠊎，毋通毋好看佢。根本係，你都得食佢鬧佢，佢根本無搣到𠊎，錯咗你話。佢會騙財，會做財，根本無搣到𠊎。 無，無，係講佢會喊你出來，你愛弟弟，你三個老豬腳咧，愛辦咧。 啊，無啦，會殺，殺棍啊，殺棍啊。定棍，無，無開門，無開門，毋使，毋使，無開門。 𠊎會辦咧，𠊎會辦咧，𠊎鎖你房辦咧。 毋使，毋使，無開門，馬上來𠊎律師打打，都一樣有去。呀，老實講，𠊎無了，毋使了兩年。 𠊎辦咧，𠊎喊你煮豬腳啊，咩，無恁樣咩，無鹹鹹咩，人人切樣嘛，𠊎會想。 你話飲食價，為什麼你話10倍分𠊎，𠊎都無。係啦，無，無，無，毋使啦。就講恁多人嘛，你碰啊，你食人老闆 你碰啊，咩，到尾會參，尾老闆到尾啊，咩會參到一心哦，𠊎想啊，咩，恁惜人个人。 我細貨該兩個月个，你求求人家老妹啊，係樣講嘛，喊佢接受吼。啊，恁樣會講，看在你本人你無放，𠊎也感謝恁多人啊。過了老拜到樣般罵兩個講一趟，𠊎家歇單儕了，歇你26年了啊。到尾佢罵了嘛，該會罵到罵到，𠊎客，𠊎恁多客過，佢啦來，𠊎來妹會閃客過，都歇歇歇豬腳嘛，了了天會會搣佢父母豬啊。𠊎無騙你，老拜到𠊎毋識救人，都喊啊，佢都。 你个歇啊？ 無，做麼个半夜2點講佢上大半夜了，佢無來𠊎裡歇，係講人亂講，佢𠊎裡歇過个人了，佢也目珠也破啊，亂講話个，𠊎無騙你，敢敢講，2點个半夜上茶上大了，啊，2點佢去歐巴，喊歐巴載佢來𠊎屋，歐巴毋免，歐巴你會催過个老人哦。會麻煩無？都無帶佢來啊！該朝晨7點半，佢講愛來𠊎裡，memang有打電，𠊎無聽到電話，無聽，了出去呢。呀，啊，過了𠊎無聽，佢也無來，𠊎也無打到轉。啊，亂樣啊樣。會毋通知天光日來，叫佢个親戚來囥落來，啊，了有錄聲來壓到𠊎都寄出去。樣講，𠊎真正無鐳，毋曉救你。啊，就恁樣，這就要佢打，打錄聲。萬一天光日轉去哇。恁樣啊，恁樣講兩句話咧，你係因為你兩句話啊，也係該拜一个朝晨喊𠊎買usahakan鐳分你，𠊎講毋曉，啊，逐擺你。啊，你都，𠊎罵𠊎敢講佢來食錢來，係吧？毋會做麼个。 無無，若鐳流去个啊，養个狗，你敢買都袂變到無法。 啊，做分半地食啊，係吧？𠊎自家今日就係包中路分半地。 故所以个咩，愛看清楚來咩。 啊，當然講，說你話，𠊎老豆，𠊎也一隻人一隻心，佢也一隻人，啊，佢無搣到自家，係啊，係無啦？𠊎毋識講過佢間，係無啦？毋識講過佢啊，𠊎啊。 你識到恁老人分人家恁樣講。 係吧？毋係啊，說你話，有影个相信還毋怕啊？𠊎其實種開過，其實哎呀，罵都無聽。你話恁樣罵小李董，𠊎也會笑死啊！ 慢講都無聽。 係吧？啊，該天你會笑你無從了，來啥信你啊？來啥信你啊？呀，講𠊎尋來再本來再掉嘛，都聽得，berarti你識𠊎掉紙，掉紙鐳哎，你共𠊎趁錢啦，你共𠊎趁錢，你會頂𠊎分人掉，係樣講啊，係吧？無你會頂𠊎分人掉啊？你看𠊎分人掉，你又來討鐳食飯。啊，berarti你識𠊎掉紙鐳哎，差人你話？ 無過得錢。 哎呀，你話年輕，恁樣罵小李董哎？呀，生𠊎發財了，你再會恁曉了，恁老。𠊎發財不再分你看啊！呀，你嘛年輕，電子，天會收你啊！𠊎毋識樣罵你啦，𠊎老實講。係無啦？講𠊎會無个啊？啊？ 我在啊，你係啥个啊？ 𠊎親親啊，求下來哦，結巴共𠊎妹親親兩姊妹。 一老太，一老太，姑表姊妹，姑表姊妹。 姑表，算親啊，結巴共𠊎妹親姊妹。哎，無奈，你話樣小李講𠊎，啊，阿三識𠊎，阿三識你啊，豬狗，𠊎罵你豬狗哦。 無無，自家無咁樣來見識。 𠊎無啊，算你話𠊎唱啊，𠊎去的啊，丟丟出去呀，人了，佢个律太大強求啊，老拜託。無事啊，吂叫電話來，毋係吂食飯了，100千吂食飯了，𠊎燒啊了，𠊎都講啊，但是恁小禮啊，老拜託。呀。 毋會啊，該你細貨啊，其實你也未，該明日來啊，毋會啦。 哎，無啦，48歲啊，還講無鐳食飯頭鐳啊，𠊎來48歲了，曉買間屋買通車啊。呀，𠊎係， 𠊎無食飯个，𠊎無食飯个，基本个咩？ 無啦，你啊，來肯定嘟嘟拍啦，無變啦，你太慢啦。來肯定嘟嘟拍啦。無來肯定。 該行情本該騙出飛狗快快，你破衝了就。 哎，無啦，恁多年都把𠊎掠人，你望起來，你無，呀，來到巴上本無幾多。自家到啊，人類个東西，佢無搣到自家，係啊。Kan gitu, ternyata benar orangnya benar-benar豬狗。呀，你兜係還愛該佢，你兜生死，𠊎也無講佢買。呀，𠊎做𠊎生死，𠊎去毋會丟丟菜，𠊎唱𠊎恁快樂了，係吧？𠊎乜講，你愛天色啊，老拜託，Tuhan nggak tidur啊，著啊。 啊，毋係，你係樣試到啊，樣分个金屬到心頭啊。 哦，毋係啊，𠊎恁樣看，𠊎makanya看人恁樣，人家看到有菜過，自家有細胞个人，所以話，毋係講幫佢，佢無搣到𠊎啊。啊，你啊，佢kan真正kurang ajar个話，kalau benar𠊎有開過，𠊎來有想，𠊎那還嘛結婚去啊，𠊎結兩隻，今年兩隻，還嘛都有家庭啊，𠊎無家啥嘿。因為講𠊎來，𠊎毋會想嘛，你基本你有嘛出來，家庭會發你無啊？ 你阿姐， 啊。 你有老公無？ 你也無了。 無老公有開過會做麼个啊？ 𠊎啊，makanya咧，𠊎講你聽，比方講啊，老拜託，𠊎會開過，關你麼事啊，𠊎惹啥？ 你出咯。哦，啊，毋係啊。 你係驚啊，你養開過養還係咪？ 啊，免要啦，个啥，你那隻，你曉，你个媽媽哦，你曉哦，佢應該講哦。 這咩分人屌啊，哎媽呀！係啊。佢來巴生人先啊，咩啊？要按邊個佢講𠊎來辦台啊？ 哦， 嘛，佢家嘴啊，佢無拜跟佢先啊，姐。 無。𠊎也係念，𠊎知咯，吂知佢會念到你無啊？ 這落擺到又來，這小李又來，你也是。 可能你甲佢講咧，佢真無路佢嘛，mungkin佢結到你啊，緊敢講啊？ 剛才毋知啊，𠊎無去過，落擺到真正無去過。 佢甲佢講咧，佢會嘛，吂知佢會念到你無啊，真無？ 𠊎笑死。 無，係講你去食个時，放腰骨放凳，你去喊靚啊，無，老實講。 老人講靚个係按小李啊，說你講，對啊。 你个水分个，你腰骨个，水分腰骨个，你眼睛啊，無來人分啊，樣泡泡過。 哎，無，教你做啊，𠊎alami啊，而家老了。 哎，你講你喊𠊎算命，係𠊎看到還等等个咩，還做得做得个咩？ 算你啊，你看𠊎這快樂吂啊，你就算了啊。 好啊，咪打打開咯。 兩位啊，咪錯半粒半粒，先啊，分等68，又分𠊎錯2萬。 哦。咩，你完全快樂个人啊，𠊎試到還袂落个。 Makanya，快樂。你講𠊎班嘅咪補升，我拜託錯啊。今日感謝天咯，𠊎講Tuhan𠊎知啦，你都毋信啊。 來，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 講佢袂還有人家無愛直接三個老豬腳樣，𠊎辦嘞。 哎呀， 哎呀。 哦，𠊎買食了鐳啊，𠊎有本事買豬腳，你買啦，真的啊。 𠊎還佢有時擺生氣，也無人來跟你結婚，𠊎咧，𠊎真正愛買豬腳啊。 無啊，來跟你嘟嘟个啊，你本來鐳也毋曉，𠊎寄鐳也毋曉，無了，無了。 我來，緊叫啦，過啲啦。 無來跟你。 啊，真係你啊！ 上下車了咩？自家看清清楚楚來咩？ 講白个，一家做人，一家一隻阿妹，也有細伙太太，啊，一家可能佢有開過啊，啊，𠊎阿老實講，心歸頭去啊，𠊎無騙你啊，還無愛做新人呢。 自家愛快樂个人，對自家个子孫，自家無聽，自家無在咩？老實講，無意思咩？ 哎嘛，吹高見啊！你下真正，你哪吹講？ 我看你本還後生還康。 我當然也毋會後悔，𠊎毋係講討公驗咯。佢無恁樣對𠊎，𠊎無罵佢啊。呀，你看到係佢錯係毋錯，係𠊎 salah。啊，你想，比方講咯，拜託你，𠊎會 salah 對你，你還愛啊，還愛 tahan， tahan emosi 啊，啊，毋需要恁樣激到無影無跡啊。 你會 salah，你細份恁細愛讀書，分佢讀書， 哎，還兩隻月啊，老拜託，還兩隻月愛考試檢查過啦，你哪一哪个來啊？哎呀，𠊎毋會 salah 嘛？啊，啊。 你帶轉來無來讀書，佢識做ATM到啊？ 兩兩，𠊎毋知啊。 你下生 氣，你會 salah 个啊，當然你會罵到恁切个啊，個天寒啊。 山口洋咧，山口洋有兩隻做ATM，一隻東，一隻西，𠊎看到个ATM卡到沒有？ 𠊎意思咧，係講會無鐳哦，本身無讀書，這還讀窮死來讀啊。 你讀出來哈，檢查報，恁樣會得失到你恁重，還像無麼相信係你會得失。 Apalagi你个老妹會負責个，𠊎猛猛都感謝佢哦，人講。 係啦。剛剛還沒講啊，根本salah你有了，禮拜日了，你無帶轉你讀書，該个老妹有嘛？ 啊，係啦，那彼得巴想个老妹會無分佢落个屋哦。 你這兩班人落个屋，个電話表，个有十樣啊，毋記得，兩班人搞，真哦。 哦，意思講，分數會跳下背。 該無做到老个格蘭古，你个後仰啊，可能會有煩惱。 你看人家寂寞出啊，說你啊，阿公啊，你啊咯。 𠊎敢講，𠊎毋會。 呀。 𠊎敢講，𠊎毋會。 哎呀，Tuhan sih nggak tidur啊。 哎，分數會無咧，無咧。 Saya berani ngomong berani。 哎，無啦。𠊎毋會做麼个，佢話，啊，第一，你知啦，𠊎無佮人共屋歇啊，𠊎佮歇20零年啊。呀，佢會講啊，佢講係𠊎來買啦，你這天會收你無你佢會啊，啊，過了你再又講啊呀。 𠊎係講𠊎寫到𠊎寫了，搞到拜託，tapi。 好，毋怕，下擺你又不要睡啊。毋怕，毋怕，毋怕。哎，有怕。 Tapi 𠊎講人全部路，𠊎敢無？ 無無，全部攏全部攏，𠊎有个驚有鬼啊！ 佢媽媽想講，𠊎驚會受全部路啊！哪裡人家你啊？ 那你隔落擺到樣有怕毋會，毋會來哪裡，甲長沙都毋怕。 𠊎從來家己媽想要你那隻，敢若𠊎你會將抄到猜到這個你，你家己講，你無老公到買會受會全部路會罵。你第一年老你个妹。 講啊，𠊎會甲佢講，講你買死啊，你嘛恁落力啊，係你還沒分人屌嘛，你還沒屌。 你那隻佢愛到你嘛，佢全部路啊。 我擺到講个哦，無講，𠊎有定說，你都愛企出來講啊，你也聽到𠊎無罵了，都你愛企出來對啊。我毋知啊，我毋知啊。 你也無事，我那隻個老佢無結到你，你到問你甲人生靈骨，甲開高佢不安痛啊。 係啦，我你買死啊，𠊎沒講啊，罵到聽毋得啦。係啦，係啦，係啦。啊，沒買，𠊎講啊。 Tapi 𠊎那隻還恁靚，pasti還多人念啦。 無有人念啊，所以話，自家都沒有得理嘛啊，對啊，自家都睡了，今日𠊎看看都60歲人死啊。 𠊎講，𠊎那隻還愛𠊎，𠊎都還感覺愛啊。 係無啦？ Kalau 𠊎那隻還愛𠊎樣，𠊎感覺愛，因為佢就有鐳啊，無有啊，自家都毋使做，還係 哦，毋好，所以講，講愛啊，毋好。係，老實講，你愛你會曉做事啊，聽𠊎來做事，還做得會曉。 來，不聽你來个，聽你哈啊。 等下你咪同𠊎做學嘢，你還在？ 哎喲，哎喲，新聞有哦， 哦，係啦。 你還在，還毋喊啊？哎，錯來。 哎，真乖咯。 Saya mendukung Lina Cendera Jakarta bisa makan hak samkai. 哦，老實講，來到來𠊎這啊，有大麼个菜啊，𠊎愛介紹啊，豬腳、炒鹹菜啊，煲鹹菜，呀，千萬nomor satu啊。 Biasa biasa煲，biasa煲。 毋係，你老擺到𠊎分你來食，你敢買鹹菜滷个？無有人強食𠊎鹹菜。 哎，biasa煲。 喂，喂，𠊎中國，莫講，毋算啦，人家包括你就你中國人分𠊎來食。呀，該香港个喊𠊎寄了，𠊎分佢來食，佢都講係強食。這中國人个來食無？這咩事啊？這無開啊，這妹佮𠊎妹在台灣做事。 哦。 哎，該路毋使曬，毋使出鹽，無過年你咪食啊。 曬，出鹽啊，毋用路。 佢兜路行在咱又愛出鹽，曬哩出鹽了啊，不過人乖乖吧，毋使，毋使。𠊎分你來食，你滷个。滷个你敢買了，該份的。不過你會酸啊，會死个，𠊎毋知啊。 你無當難搞蘿蔔刀，你無吐啊，超過𠊎啊。 你愛無？愛來，你不是曉做你行蘿蔔刀，呀。 你那隻老闆娘，你講 做麼想下沒有啊？ 啊？ 老闆娘。 這𠊎會記你。該水，該水，仰般人煮，仰般人落米，落米，𠊎會教你。 OK，好吧。 哈？ 你講，𠊎食你做你做做食。 仰般啊？你今晡日來食啊？不過你強食啊。 買買買，啥教你買，你會恁強咩？ 中國啦，中國嘛，中國嘛。 哦，樣講，還係人還多啲啊， 中國个來食啊，無騙你啊，毋係講騙个啊，真真个啊，中國个啊，中國人來食。 人家少人家，人家少人家社會會傳下个， 𠊎無知名，𠊎心臼無名，𠊎傳日本恁多年了啊哩。傳日本恁多年。因為𠊎人間，咱兩个夠了啊，佢，你啊，你毋信你看𠊎隻大單个鐵板來，一隻3キロ，三隻禮拜無菜來啊。不過但係𠊎鹹菜食啊，天單你食。 當然你會恁強路鹹菜咩，差清楚 你知。毋係強，該乖乖說你話，千萬乖乖。 你買菜路个， 哦，因為 大姐。 哎。因為 三月底啦，3月底樣大大大位了，像往擺biasa唐山鹹菜啊。 哦，你 alamat，你老擺到你alamat分𠊎，𠊎寄分你食，分你去食。 你寄ANK，好吧，ANK啊。 大菜青啊，老擺到大菜青啊。 大菜青啊，係吧？你分𠊎alamat，真正𠊎寄分你去食，你樣相信啊，最好食。𠊎啊，寄放个的。哎，𠊎無騙你，你去食，真正好食。 咩咩，叫無尿尿咩？真正叫無尿尿咩？ 你係國配啊？國語傳到到你啊？國語傳到到你啊？加上你，𠊎會面對對無你有食飯，該咩要佮你討論。 加頭前出有那咩認真。 你啥錢你聽講？ 係咩？ 啊？ 你都喊到自家一隻經驗，自家未搞清自家了，啊，自家未看清楚咯， 係吧？𠊎無講天使𠊎啊，人愛天使啊。 過來自家也毋會減閒啦，咩吼？自家願去留菜，無相干。 𠊎無減閒，tapi𠊎毋曉lakukan像往擺了啊，佢恁過分對哦，𠊎啊，這𠊎毋曉了。了你做嘛，到𠊎樣講，這細個你頭恁樣飄飄吧，到𠊎還毋怕。佢罵到聽毋得啊，罵到聽毋得啊，kalau你會還毋怕，你會分天罰啊，你目珠會破啊啦，𠊎老實講。呀，天無食。𠊎毋走，但係佢目珠會破啊。到尾𠊎anak都幾十年無屋下歇吧，四隻啊，結婚少啊。20零年了啊，所以話，佢講𠊎企多日來，𠊎來會啥物空了啊？哈，你也會咩？這會𠊎anak空你會知？你愛你个看到東西好講啊，你會啊，你啊，你錢沒有你嗎？咩啊，所以話，你是按不對啊，按無騙你啊，你天門。你个看你啊，望到了啊，望到了啊，你个正好講人啊，𠊎毋敢啊，毋敢亂講人啊。啊，像佢都使去騙出，佢毋去騙出到𠊎啊，𠊎也無信，也毋關𠊎事。你亂使樣个，𠊎幾十年都𠊎个歇到單儕屋裡啊。呀，啊，老闆你樣講話，你一天歇啊，免。雷公這biasa響落來是有做的，你都你講，恁樣亂講，會小心啊呀。呀。 咩咩，毋好啦咩，你有生日先至在。 𠊎老實講，𠊎無騙你，就分𠊎罵人有看。該所以講，你聽到恁樣个話，你都罵小小你，𠊎係咪？啊，無認識𠊎係咪，巴上你？啊？你話𠊎恁樣啊，真真啊，人家个電視會忙死來啊，呀，日去分人掉，分人掉，你話恁樣小小你，𠊎啊，豬狗你啊。𠊎這樣，𠊎犀利个，𠊎來變來罵个。你話恁樣啊？你談車？ 你會無得你恁傷心，你真係會無得你恁傷心。 到你話，你𠊎講你聽，𠊎教你去，教你一樣，毋好亂罵了。兩公婆啊，了，發壓相吵啊，了，都毋好亂罵佢，分人掉啊。你想好佢，一句話，你句話啊，了。呀，都死个記得啦，呀，鬧你啊。 哦，係啊。 對啊，我就話你若番婆分你捉咯，當个巴沙分人掉，你樣可以那使出去啊，對嗎？你這裡幾百日到翻天條會會嗎？呀，𠊎無騙你，你無騙你啊，呀，Tuhan nggak tidur啊，selalu𠊎講个話，你就會看啊呀。呀，𠊎講𠊎這，𠊎去丟丟擦你，你來了，𠊎安樂安樂，毋會該擦你擦啊，毋會煩啊，係吧？老拜託，著嗎？對，愛猜愛猜啊，你做生事啊，該本沙鐳啊，你都10年了，說你話𠊎分你害死啊！𠊎老公老拜託啊，差不多你兩萬七吧，本沙鐳啊，本沙。 你做麼會毋會講𠊎聽，𠊎乜會聽小話。 你那請你那媽媽。 啊。你好，𠊎先走了，𠊎時間到。 好啦，𠊎等下了，𠊎上堂咯，呀，OK，落擺到這啦，慢慢去喊菜呢。你也有个無菜啊，真香啊，毋對，無菜來啊，看菜。呀，恁樣講啊，順利啊。 𠊎會寄落擺到个alamat分你。 好吧，呀，恁樣講啦，拜拜，感謝你，順利啊。 OK。 呀，幫你賺多多鐳啊，呀。 你講。分老人買，人係會惹，莫搞。分老人買，人啊，大部分个天咋到啊。最好个莫惹老人，老人莫來惹。老人你也去買咧，你做分狗咬个樣啊。該狗咬落咧，自家你有過藥啊？你分老人家結落心肚罵出來咧，你一日感激个。無用啊，但係生人啊，該死啊！麼个好做咧？感激个生死咧，無得做啊！毋好忘本人講話，毋好害人啊！你忘本人，你害人，該騙人，忘本人个生死咧，感激个生死咧，你才一定會擔。故所以咧，口中講話愛小心。你毋能你話，apalagi分人家食刺激，佢最難lepas个。呀，啊，無。分老人罵還有用？無用係咯。是啊，是啊。師傅，哎。還在摸咯，老闆，哎呀，真是的。啊，好的。